The Rise of Bangtan, Chapter 19, Truth Untold. We're embarking on the last three episodes of this series. It's been quite short, even with the deleted and bonus scenes. I think it wasn't enough. I would like to watch more documentaries. Documentary is my favorite type of film genre. So I've heard there's like three big official documentaries that I need to watch, and I would like to watch that in order. You guys let me know. After this, it could be documentaries or more concert reactions. Unfortunately, the album reactions has been getting blocked on YouTube. I would have loved to do a few album reactions, but YouTube has been pretty heavily blocking the album reactions, which is weird because I understand why certain shows that is exclusive for like Disney Plus will get blocked, but albums are getting blocked. I don't know, I guess that's how it is. Breaking records, not in just one, like Billboard charts, Spotify, but also on Twitter, for YouTube. Teen Choice, American Music Award. On all the news all around the world. Look at Shuka smile in the background. 누구보다 가장 감사드립니다. 그다음에 부담. 부담? 부담. 난 띵동 난 땡 난 칠끝 난 땡 내일보다 많은 것을 덮으니 머니도 떨어지마 제가 내 새 친구들아 내가 곧 대답 우리 앞으로 바람대로 도망할게 이게 습관 중에 그 킥은 더 떼진 거잖아 100 원래 그냥 808만 스테어만 넣을 수 있어요 예 뭐란다 아니 그 스테어만 넣으면 되지 약간 그런 부담이 있어요 약간 무서운 거예요 저도 이게 올라가는 게 무섭죠 왜냐면 올라가면 이제 많이 떨어지면 사람들이 뭐라 그럴까 제가 그 더블링 거의 안 깔았잖아요 그래서 더블링의 공간감이 좀 있어야 돼요 물론 이제 피로도랑 있긴 한데 뭐 축적이 되잖아 어쨌든 많이 뛰고 하니까 육체적 피로가 쌓이는 게 분명한데 어떻게 보면 그 공연 중에 가장 큰 함성일 거예요 그때가 부담 되죠 데뷔 때는 솔직히 욕도 많이 먹었고 그래도 봐주는 사람도 있었단 말이에요 지금은 없어요 그런 사람들이 정말 대중들도 눈과 귀가 엄청나게 달라졌고 또 시대는 너무 빠르게 지나가다 보니까 그 긴장의 끈을 놓쳐서는 안 될 것 같아요 이만큼 위치에 올라왔다고 해도 안일하게 생각할 수가 없는 게 여기서 잘못 요만큼이 그때는 한 요만큼 Jungkook's face, the mature face has already kicked in, but it's one of those themes, like the self-realization, where they know what they're feeling in this moment, and it's easy to fall into the trap and, you know, take all this glory and all this fame going in and then kind of ease up a little bit, or certain people might party too hard and they lose sense of what's actually important, which is making music. You know, they probably had a group conversation talking about we can't slow down yet. You know. 활동을 한 지 5년이 넘었는데 그 5년의 상승 곡선 중 가장 가파른 2년이지 않았나? 그런 것들을 뭔가 직접 체감을 하고 느꼈던 해인 것 같아요.
저희가 6년 차까지 됐구나. 이제 많은 얘기들을 들어보면은 이 정도쯤에는 거의 지치기도 쉽고 그리고 다치기도 하고 일로서 다가올 때가 있단 말이죠. 이제 그럴 때는 또 이제 자아도 되게 충돌 많이 하죠. 내가 왜 이 일에 이렇게 목숨 걸고 하고 있는지, 내가 뭐 때문에 이렇게 꿈이 무엇인가, 뭐 행복이 무엇인가 이런 쪽의 질문이었던 것 같은데, 그런 질문을 받았을 때 내가 지금부터 좀 찾아봐야 될 것 같다고 그런 얘기를 했었던 것 같은데. 그래 시발 죽지 못해서 살아. 하고 싶은 게 없단 건 말이야. Jimin said that so sadly. 주변에선 하나같이 정신 차려. 난 말뿐이네 화풀이에 상대는 뭐 나뿐인데 뭘 화풀이에 매일 아침에 눈 뜨는 게 숨 쉬는 게 친구와 가족조차 멀어져만 가네. 시간이 흐르면 흐를수록 더 조급하네. 나 혼자인 기분 나 혼자인 지금 모든 게 사라졌음에 신기도처럼 사라졌음에 사라졌음에 이젠 빌어먹을 나조차도. I think this song was also connected to during the phase of time they're going through right now. I mean, Suga's lyrics says, my family keeps ripping away. It's probably because how much work they have. They're working constantly. I remember Uzi V that says, I haven't been home for a few years. I haven't been able to see my family. I only get to call them, not physically see them, for only, like, they get to see their family 2 times a year, especially while they're working the super hard, traveling all around the world. 순간 하늘과 멀어지네 떨어지네 So far away 나에게도 꿈이 있네 나에게는 꿈이 있네 So far away yeah. 나에게도 꿈이 있네 나에게는 꿈이 있네 행복? 그러게요. 이게 참 내가 행복하다라고 근데 이게 확실히 잘 모르겠긴 해요. 내가 진짜 행복한가? 이런 거에 대해서는 아직 물음표긴해요. 아직 확실한 뭔가 해답을 찾지 못한 느낌. I'm pretty sure as all of you guys have graduated from college and working, getting into a relationship, as life moves on, the question of am I happy? I think it doesn't matter how high you go in your career, how high you go in your financially, how great of a relationship you're in. Happiness is one of those things that comes and goes. Like in the Bible, you know, the quote, my favorite quote is the saying, it will pass, which is if you're feeling happy and you feel like you're on top of the world, you know, it'll pass. And if you feel sad, you feel depressed, it'll pass. And being happy is one of those things, I think, for all the BTS members currently, like, they had all the success, they've achieved everything they wanted, and they had this huge happiness and dopamine rise. But then there's also that fall off, that sadness they feel. And it's the yin-yang, it's the circle. It will always be like that, no matter how successful you are. You feel happy certain moments, some days you feel unhappy, and it's that cycle that we always have to go through. RM을 위해 실학사기를 시작합니다. 기아 좋아요. 아 이런 소리 좋아요. During this moment, Jun feels like the mom of the family. 소금이 짜니까 괜찮을 거예요. 바닷물도 오래 가잖아. 나도 멋있게 소금 뿌리고 싶은데 이게 너무 낯이나. 아 나도 멋있게 소금 이렇게 하고 싶은데 아니 내 옷으로 다 들어가 섭외?
저 멤버들 조금만 늦게 깨워주세요. 10분만. 아, 먹지 마시는 떡국이 완성이 되었어. 미 looks tired. 야, 준비됐어? 안녕하세요. It looks cold outside. 뜨는 거 봐야지. 이렇게 힘들어 또 정상까지 올라가면 그 짜릿함이 있는 거야. 아, 그럼 진영이 또 봤어요? 하는 거 요리하는 거? 네. 어, 초대 때문에 깼어. 또 관동만이라. 예, 지금. Reed does look like a little baby when he wakes up. 과외전에서 조금만 더 가면 나올 것 같은데? 안녕하세요. 다각장님. 여러분! 서울입니다. 저는 이렇게 애매한 시간대가 너무 좋아. 수영을 할 때 그때 하늘이 색깔이 엄청 많잖아. 아우, 진영이 또 진짜 너 벌칙 걸렸다고 솔직히 대충 싸줄 법도 한데 진짜 아침부터 일어나가지고 완전 기분 난다. 진영아 고마워요. 진영 감사합니다. 오! 저기 아침 산책을 나가는구나. 자들도 피곤하대. 근데 원래 해 뜨면 소원 빌어야 되는데. 어? 어? 저는 이런 걸 너무 좋아하긴 해서. 못 들었지, 내가 그날 무슨 얘기 했는지. 응. 내가 술을 먹고 일단 호텔 들어와서 소주를 좀 달라고 그랬대. 그리고 내가 되게 외롭다고 그랬대. 근데 그때 막 멤버들 얘기하면서 내가 울었거든. 왜야? 왜 울었대? 너무 좋아하죠 멤버들이? 멤버들이 너무 좋아요. 너무 좋아하는 게 아니라 그때 막 다 힘들었잖아. 멤버들이 힘들고 막 너무 막 마음을 쓰지 말라 그러는 거야 나도. 내 입장이면 같은 팀이고 앞으로도 계속 할 사람들인데 어떻게 안 챙기냐. 멤버들이 좀 많이 지쳐있는 상황이었고 몸도 마음도 좀 많이 지쳐있는 상황이었었는데 physically exhausted, also certain kind of burnout too. 힘든 시간을 보냈던 것 같다. 나도. You know, the little things matter. Like when Jimin was talking about the members getting tired, he didn't speak about himself first. He talked about the members first, and then he mentioned himself last. The little things, just you know how much he cares. 주변 이제 멤버들이 힘든 거는 되게 어떻게 보면 제가 힘든 것보다 몇 배로 See, like the same thing with Suga. 내가 누구한테 이렇게 기대는 성격도 아니긴 하지만 His voice also sounds really, really bad. 들어주는 것보다 더 못하는 게 기대는 거라고 생각했고 그리고 막상 내가 의지할 수밖에 없는 의지할 수 있는 사람들이라고 생각했던 사람들이 좀 많이 힘들어하고 있는 상황이었으니까 뭘 좀 어떻게 해야 될지 모르겠는 상황이었던 것 같다. 올해 2018년으로 넘어오면서 혼자만의 시간을 좀 가지면서 생각을 좀 많이 했었던 것 같은데 이 일이 아니면 안 된다는 마음을 가지고 하고 있는지 한 번 더 자각하고 싶었다는 느낌? 한 3-4개월 정도 좀 힘들었었던 것 같은데 이제 그 일을 겪고 지나오면서 좀 괜찮아질 수 확실하게 좀 괜찮아질 수 있었던 계기가 있었는데 좀 크게 두 가지 정도가 있는데
하나는 좀 우리 영상들을 많이 찾아봤었던 것 같다. 우리 음악, 우리 뮤비, 우리 공연하는 영상, 뭐 우리 사진들, 뭐 이런 것들을 옛날 것부터 좀 쭉 보면 보다가 영 포레버 공연하는 영상이었는데, 우리가 공연하는 모습을 본 게 아니라 이제 팬분들만 노래를 불러주는, 그때는 우리가 노래를 안 부르고 있었고 팬분들만 이렇게 그 노래를 계속 불러주고 있었는데, 영원히 손을 믿고 싶어 나. 되게 많이 울었었던 것 같다. 그거 보면서 아 이건데 라는 생각을 좀 많이 했었던 것 같다. 다른 건 잘 모르겠는데 아 이건데 그거 좀 무슨 생각을 하고 있었던 걸까 하면서 좀 머리를 한 대 세게 맞은 느낌, 왜 이걸 입고 있었지 하는 생각을 많이 했었던 것 같다. 여러분들 윙크하면 왜 좋나요? 윙크하면 심장이 멎는다고요? 나쁜 거 아니에요? 너무 좋아서 죽는다. 죽으면 안 되지. 그러다 보니까 더 빨리 컴백하고 싶고 콘서트 하고 싶고 빨리 같이 만나고 싶고 보고 싶고 한자리에 있고 싶고 빨리 같이 노래하고 싶고 그런 생각들 많이 하게 됐었던 것 같다. 뭐 그런 이유도 있었고. 안녕하십니까. 여러분들의 희망 제이홉이고요. 지금 시간은 거의 11시 20분을 향해 달려가고 있고 제 생일이 그냥 좀 디테일하게 거의 한 43분가량을 남겨두고 있습니다. 그렇습니다 여러분, 저 생일이에요. 오늘 하루는 거의 가족들이랑 함께 했었던 것 같아요. 네. 같이 이야기도 하고 강아지랑 놀고 마이키 물론 여러분들이 지금 기대하고 그런 믹스테이프도 정말 열심히 작업을 하고 있고 진짜 조만간이라고 말할 수 있을 것 같아요 여러분. 저도 진짜 너무 빨리 들려드리고 싶어요 진짜. 네. 진짜 너무 열심히 준비를 해서 그냥 작년 한 해를 그 믹스테이프로 다 보냈다라고 생각을 하시면 될 것 같아요. 네. 그래서 이제 조만간일 것 같고 여러분들이 되게 되게 좋아해 주실 것 같아요. 여러분 믹스테이프만 기대해 주세요. 처음에는 Yeah, these are the songs from Hobby Palooza. 이번 행운 입고 가죠. Jack in the Box. 진짜 잠그릇. 안녕하세요. 안녕하세요. 의리를 지키러 왔습니다. Hope World. 안녕하세요. 신우 씨랑 얘기를 들었습니다. 역시 제이홉부터 안녕하세요. 아이고. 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 이거 제이홉 아니에요. 나 왔더라고 진짜. 자 오늘 와서 완전 문정성신에. Excuse me. 아이고. 오, 탄이 왔네? 야, 탄 모자야. 야, 탄이 진짜 많이 컸다. 야, 왜 이렇게 많이 컸냐? 야, 탄. 진짜 많이 컸다. 나 지금 이마를 좀 만들어. 오, 정우야. 아이고, 정우야. 이렇게 와위. 형은 그런 게 아니야. I mean, come on. Hobby exudes happiness every single time we see it. 아이고. 멤버 다 왔습니다. 멤버 다 왔어요. 뭐야? 신이가 생선 오셨어요 지금. 신이야. I mean, receiving this kind of reaction from a friend that you're visiting is also gonna feel great for you too. 여기서
Hey, if you want to watch full uncut reactions, click the link in the description for Patreon. Sometimes I have to edit the video a little bit, like I'll add a black screen or I'll change the audio a little bit. So if you want to watch full uncut, unedited video, click the link in the description for Patreon. Plus, you get added benefits like exclusive song reactions. Sometimes I'll react to albums, I'll react to concerts and eliminate one or two songs, which will be exclusive on Patreon. I didn't know we was here. 성격은 half-in, half-no 게이들이면 우리가 백인몽이잖아요. 현실 불가능한 그런 꿈을 꾸는 거잖아요. 저도 어쨌거나 제이홉이 아닌 정호석으로 돌아가서 지금 나의 공인으로서 불가능한 것들을 갈증으로 인한 욕망이란 그물들 yeah. 보편적인 심리적 도피 나라고 헤쳐나갈 수는 없는 법 yeah. 나 현실 거부부만 부적은 그 어떤 것들도 아냐 love my room 한 번쯤 다른 night in dream 그래 보고 싶은 거야 도화지 dream yeah. 저도 이렇게 제가 음악을 이렇게까지 좋아하게 될 줄은 상상도 못했어요. 네. 어, 예, 여러분 여기는 호발드입니다. 마음껏 즐겨요. 공인이다 보니까 사실 공인으로서 감수해야 할 많은 부분들이 있어요. 그런 부분들을 뭔가 수용을 하고 있으면서도 그래도 이 정호석이라는 본래 이 인간으로서의 그 욕구가 있을 거 아니에요? 팀의 위치와 그런 위상도 높아진 만큼 뭔가 듣는 사람들도 많아져서 그리고 색깔이 담긴 그런 트랙으로 그런 주제로 보여줬다면 이 트랙은 제이홉의 그림자죠. 제이홉의 그림자를 뭔가 표현한 그런 곡이고요. 아까도 이야기했지만 정말 인간의 욕심은 끝이 없는 것 같아요. 진짜 더 좋은 음악을 만들고 싶고 그게 뭐 제 개인... Even the music video is such a hobby music video, you know? 그것도 응원 많이 부탁드립니다. This was Taeyeon! 태영이 is too cute. He's too happy. 네, 저는 이만 가보겠습니다. Happy hobby. It even rhymes. 호비 형도 화이팅 하시고. 지호 믹스 많이 사랑해주세요. Peace. 제이홉 화이팅! 화이팅! 하나, 둘, 셋. 제이홉 화이팅! 좋아. 화이팅! 요즘 정말 바쁘다. 정신이 없다. 이 하나의 작업물이 내가 1년 동안 고생해서 이 나왔다는 게 정말 보람도 있고 내가 음악을 하는 뭔가 이유를 알게 된 것 같다. 뭔가 나의 원래 있던 팀 방탄소년단이란 팀의 이제 컴백 활동을 집중적으로 다시 해야 할 시기인 것 같다. 또 하나의 뭔가 역사를 이런 쓸 것 같은 그런 기분이 너무 많이 들어가지고 사실 이렇게 하나하나 많은 기록들과 결과물들과 그리고 이렇게 히스토리를 써나갈 때마다 That's V in Japan. 때로는 And all the members in Japan. 이 큰 짐이 무겁기도 하다라는 좀 생각도 들기도 한다. I've never seen V with that. 멤버들과 자주 이야기를 하고 하는 이야기를 나눈다. 3월 초에는
It's also really good that all the members gave time for the single members to make their own mixtape. They all supportive of it too. Okay. 다 너무 사실 거기 가서 뭐 별건 안 했는데 고기 구워 먹고 하루 종일 수다 떨고 우리 게임하고. 골프 아니야 이거 골프? 오, 야 왜 이렇게 잘해? 야 또 형 쳐요. 이 갔다 오는 걸로 누가 여기 가깝냐로 해가지고 1등이 꼴등 때리기. 종아 일로 와. 오케이. 딱밤 이거 대포 말고 이거 콜? 고기장 먹게 할래? 우와 와 대박이다. 야 그리고 때리고 웃으면 그 사람 맞아. 아 맞아. 웃으면 그 사람 맞아야 돼. 와! 이거 세게 칠 것 같은데. 야, 웃기지 마. 예. 네. 와! 와! 1등 전국이 골트 호비어. 우리 이거 웃은 사람 맞아야 된다. 웃은 사람은 맞은 사람한테 맞아야 돼. 보고 있어. 잠시만. 보고 있어야 돼. 잠시만. 자, oh, Jungkook is gonna go hot. 시작. 옆에 있는 사람들이 있어야 될 사람들이 그렇게 즐거워하고 있는 모습 보니까 그때는 저번처럼 아 이건데 뭐 이런 생각보다는 좀 머리가 맑아지는 느낌, 말 그대로 좀 힐링이 됐다 뭐 그런 느낌이었던 것 같다. 자 여러분 막 하면 또 캠프파이어 아니겠어요? 아 그렇죠. 그렇죠. 저희 야, 클래스가 커진 만큼 캠프파이어도 클래스가 커졌네요. 아 클래스 큰 건가요? 아 크지 않아요. 나 이런 캠프파이어 처음인데. 아, 네. 아. 나 진짜 못 이길 것 같아. 너무 부끄러워요 진짜. 타 들어가 지민아? 아 여기 마음에 여, 쟤만 남았니? 여기 편지 넣고 싶어요 이렇게. 지민아 지금도 늦지 않았어 던져. 다시 저의 제목은 다행이다 입니다. 오 다행이다. 벌써 데뷔한 지 5년. 너는 내 삶에 다시 뜬 햇빛 어린 시절 내 꿈들의 재림. 꿈만 꾸던 우리는 누군가의 꿈이 되었다. 나 또한 두렵고 우리 또한 두렵다. 높은 창공을 꿈꿨지만 여기는 높고 추우며 숨이 가쁘다. 많은 빛이 우리를 쬐을수록 그림자도 많아지는 일곱이라 다행이다. 함께여서 세상의 모든 것은 지치기 마련. 그 시간이 지금이 아니게 빌고 싶다. 물 흘러가듯이 살고 싶었지만 나는 물이 아니라 치열하게 살아가는 동물이란 걸 느낀다. 항상 행복하고 힘을 모아 무엇이든 이뤘지만 자연에 거스를 수는 없다. 언젠간 저희도 지쳐서 이렇게 끝이 나는 날이 오겠지만 이 순간이 지금이 아니길 기는 마음으로 보는 것입니다. 좋네. 힘든 부분이 개인적으로 다 있었을 텐데도 불구하고 좀 그런 거를 다 이겨내줘서 제일 고맙다고 말해주고 싶고. Wow, thank you. 드디어
밥 만들어야 돼요. 남준아. 네. 헬프. 물 버릴 건데 장면 좀 잡아줘. 아! 여기 다야지 여기 이렇게. Look at that. He also looks so fluffy too. Whoa! 지금 힘들어하고 있는 멤버들도 나도 다시 뭔가 이유를 찾을 수 있을 것 같아. 원래 하던 것처럼 잘할 수 있을 것 같아서. 아, this was such a heart, sweet episode. I have a feeling next two episodes are going to be emotional. 소중한 것들을 잘 생각을 하면서 앞으로 나아갔으면 좋겠고. 앞으로도 많은 일들이 있을 수 있겠으나 잘 하고 있고 잘 할 거다. 의심하지 말자. 세상을 바꿀 수 있는 법이 딱 두 가지가 있다고 한다. 첫 번째, 혁명가가 되는 거. 두 번째, 세상을 긍정적으로 바라보는 거. 난 둘 다 하고 싶다. 둘 다 해낼 것이다. 네. 아. 대복 많이 받으세요. 어, 정국이 지금 삐보 할 것 같아. 스피 좀. 삐보 해 줘요? 대복 많이 받으세요. 너무 재밌다. 아, 벌써 무서워. 내려줘! 진짜 웃지 말자. 웃으면 앞이 안 보이더라, 나는. Ciao, peace. If you want to watch the full uncut reactions, consider subscribing to Patreon, the link in the description. Or if you just want to support the channel for free, subscribe to the YouTube channel. It costs you nothing. It helps me keep going with the channel. Bonus content of Chapter 19. If it's a normal jerky, it shouldn't be that bad. 남준아. 남은다. 헬프. 물 버릴 건데. It's gonna be hot water. 아! 안 뜨거워. 내 찬물 사가지고. 아따. 뜨거워. 젓가락하고 숟가락 동안에. 빨리 야 무겁고 뜨거워 나도. 안돼. 잠깐. 비켜. 아 뜨거워. 아. 까르보나라. 까르보나라. 토니 몬타나? 까르보나라. 라지 몬타나. 까르보나라. 라지 몰라라. 라지 몰라라. 까르보나라.
Those table lights, Jungkook has. I have it right here. Dun, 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 dun. Yeah! Yeah! Dun, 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 dun. 저기요? 밥 만들어야 돼요. 지금 몇 시야? 8시. 8시 7시 50분. 네. 1시, 1시, 1시. 나와, 1시, 1시. 일어났어요? 하나, 둘. 오! 오! 하고 있다, 하고 있다. 아, 찍었어. 아, 야, 동상 하고 있다고. I knew Aram and Sugar would be thinking at the same same wavelength. 아래 하나 둘 셋. 야 진짜 일심동체. 오래 산 보람이 있구나 같이. 씨 우리가 제로로 살았는데. 와 대박이다. I need you 하나 둘 셋. 와. 야, 이거 암증 맞네. 해피 버스데이 투 유. Happy birthday, dear J-Hope. Thank you. Happy birthday to you. Oh, yeah. Jimin is going to come in right now. It's 여러분 저 생일이에요. 생일이야. That's stupid. 헌빈's reactions when he sees the members is the cutest. 이걸 해야 되나 말아야 되나? 애들이? 어. 좋아할 수 있잖아요. 할 수는 있는데 음이 되게 애매. 너무 낮아. 아니 애들이 치기 너무 낮아. 예. 흩어져버린 미 속으로 날 데려가줘 저 세상 끝까지 나나나나나 It's gonna be you 머리 한번 돼. 아유, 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 아 악력으로요? 악력으로. 아니야, 날계란이 안 깨지는 거야. 아니, 날계란 깨졌었어요. 안 돼? 야, 이상 웃구나. 와, 진짜 대박. 야, 올 거야, 이거냐? 야, 대박이다. 왜 이렇게 기다려? 손. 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 다 갖고 방귀가 새로 올 거야. 아니 교육 방법 모르네. 손
올리자마자 잘했다고 해줘야 돼. 올리자마자 먹이 주면서 잘했다. 그렇지, 잘했다 해줘야 돼. 아, 앉아, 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 앉아. 그렇지. 아우 잘했지. 그런 거 못 해야 돼. 그런 거 못 해. 실제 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 진짜 귀엽다. 편이야. 손 크다. 하나 넣어야 될 것 같아요. 이번 토끼 귀에 힘이 있네. 정구 써 있네, 정구. 우리 합치면 대한민국이네요. 대한민국! Let's go! 시작을 했던 장소에서 모든 게 끝나고 다시 제가 돌아온 거죠. 또 다른 얘기의 시작입니다. 너무 예뻐, 너무 예뻐. 너 이렇게 해서 끌어야 한 요 정도까지 오면 되는 거예요. 너 깨면 안 돼. 형. 윤기 살짝 웃은 것 같은데 아니야? 어? 아니, 형형거리는데 좀 웃기긴 하더라고. 내가 좀 웃었나 보다. 옛날에 안주 비비치 같은 That's it. I haven't watched the exclusive version yet. Hey, if you want to watch full uncut reactions, click the link in the description for Patreon. Sometimes I have to edit the video a little bit, like I'll add a black screen or I'll change the audio a little bit. So if you want to watch full uncut, unedited video, click the link in the description for Patreon. Plus, you get added benefits like exclusive song reactions. Sometimes I'll react to albums, I'll react to concerts and eliminate one or two songs, which will be exclusive on Patreon. Second.
이렇게 입고 오니까 학생된 것 같아요. 선명해지는 그곳으로 가. Take my hands now. You are the cause of my euphoria. 아, 너무 추워. 아, 너무 추워. 기, 유포리아. 프로로 영상. 와, 뮤비 촬영이 이렇게 끝났습니다, 여러분. 정말 강추위에 지금 손에 감정이 없어요. 그 정도 강추위에 아 정말 고생해서 막 찍었습니다. Also, they're not they're wearing almost like a summer outfit too. 많은 분들이 또 추리를 해주시겠죠. 아 저는 또 그걸 모를 생각하고 왔어요. 저는 너무 추웠어요. Oh yeah, the colors made it seem like it was warm outside, but it was actually quite cold. 하기 전에 I don't know, B's face, the facial expressions. 이라 부르면 좀 그럴까봐 석진이 약간 그렇게 한 거에 대해서 약간 조금은 어, 이해를 그래? 전 쿨합니다. 오케이 나도 괜찮아요. 나도 쿨. 제목 그 무시라고 김태형. 오케이 그 무시라고 석진아 무대하다 안무 한번 틀렸다고 슬퍼하지 말거라. 그 무시라고 다음엔 그 부분 안 틀리면 되지. 으쌰으쌰. 남준아, 손키스하고 멘붕 오지 말거라. 그 무시라고. 너의 손키스로 인해 많은 아미분들이 심쿵을 한다. 쿵닥쿵닥. 윤기야, 다음 생엔 돌멩이로 태어나고 싶어 하는데 걱정 말거라. 그 무시라고. 내가 항상 그걸 몸에 지녀 너와 아름다운 곳을 많이 가리라. 오. 다들 사골이야. 왜 얘만 좋아해? 호서가. 무대에서 안무 틀리면 항상 무서운 표정 짓는데 그러지 말거라. 죽음을 싫었고. 천녀 일실 한 번쯤은 누구에게나 실수하길 마련이다. 따뜻한 미소로 보아다오. 뿌잉 뿌잉. 브브. 맞았어요. 그 마지막 의성어 보소. 지민아 다이어트 때문에 음이탈 때문에 무대 한번 실수한 거 너무 스트레스 받지 말거라. 그럼 싫었고. 무시라고. 넌 무대에서 뭘 해도 내가 본 사람 중 가장 멋진 사람인 거에 변함없이. 카. 뒤에 뒤에 뒤에. 우리가 예. 형들 놀리고 괴롭히고 더 괴롭히려고 운동하고 그러지 마라. 그 무시라고. 막내는 애교가 많을수록 귀엽다. 지금은 귀엽지가 않다. 오구 오구. 자. 눈 뜨면 red road. Walking, walking, walking. Top seller to the cold. Talking, talking, talking. 이 순간들은 다 항상 with my dog. 앞으로도 다 항상 with my dog. 일곱 명에게 세상 with my dog. 우린 같이 항상 항상. Chapter 19: The deleted scenes. 너무 어울탱이가 없어 말에 터턱 드모도 양해를 촌발했지 내가 말투 변이 좀 부족해 그래 또 말은 바로 또 하는데 입이 자꾸 비뚤다다다지니 좋아서 너무 좋아서 해도 도는
래퍼들은 좀 닥쳐 너의 헤이러가 어딨어 눈 씻고 세수한 뒤 거울 봐 거기 숨쉬는 바로 너의 헤이러 우린 셀러브라 셀러브레이트 아직 학생 no break 네가 뭔데 날 인정해 이름값 하는 개구리들 음을 안 해주기를 간절히 기도할게 Damn Damn 2018년 뭐 새해에는 뭐 하자 뭐 목표도 막 세우잖아요 이것저것 다이어트 뭐 금주 뭐 여러 가지 있는데 누군가 이제 목표를 얘기했을 때 그 비웃지 마시고 이렇게 어차피 너 또 뭐 내일이면 뭐 그러지 않았으면 좋겠어요 왜냐면 그래도 사실 이제 뭐 겨울이 가고 항상 봄이 오는 것처럼 신년은 매번 오는데 사실 그런 어떤 즐거움이라도 없으면 뭐 그런 다짐이나 어떤 그런 거라도 없으면 사실은 뭐 너무 재미없게 살 수 있는 것 같아서 새해 복 많이 받으라고 누군가 얘기한다면 너도 복 많이 받으라고 서로 이렇게 안아주고 그랬으면 좋겠습니다. Agreed. 요즘에 한 달 뒤면 You can tell Jimin's voice. 공백을 할 예정이어서 It's really, really. 계속 준비를 From all the singing, 하다가 왔었고 현재 녹음은 다 끝나고 믹스도 좀 나와 있는 상태고 몇 곡은 안무도 나와서 연습을 하고 있는 상태고 자켓 사진도 찍었고 뮤비는 아직 안 찍은 상태 준비가 거의 다 되어가고 있는 상태인 것 같아서 기대가 많이 되는 것 같다 진씨 이번 노래 가사가 참 재밌는데 진씨가 생각하는 욜로는 뭐예요? 제가 생각하는 욜로는 침대에 누워 붕붕거리며 자기가 좋아하는 것을 하고 있을 때 다 욜로 아닐까 누구나 원하는 삶 침대에 누워서 아무것도 안 하고 있을 때 근데 가끔 이 때때로 일을 하고 싶어하는 사람들이 있더라고요 그런 분들은 Yeah, that is true. Most people use YOLO in a sense like, oh, you want to live, gotta do it, live once, so let's do something crazy. But Jimin's definition is probably the better definition. You only live once, so do what makes you happy. And what makes Jin happy is sitting in your room by yourself playing games. Some people like working, like Youngi. Some people want to do some crazy stuff, and that's their own YOLO. 아, 하우스 댄스 어땠어요? 아, 제가 또 요즘 홉 온 더 스트릿을 좀 많이 올리고 있죠. 네. 요즘 다시 욕심이 생기더라고요. 그러니까 제가 어렸을 때의 그런 나의 열정들이 갑자기 문득 생각이 나더라고요. 그때는 진짜 정말 춤에 미쳐 있었기 때문에 내가 춤을 췄었던 걸로 기억하는데 그런 감정들을 좀 다시 한번 느끼고 싶었었어요. 네. 그래서 다시 내가 못했던 장르들의 춤들을 뭔가 배우고 싶다라는 생각이 들더라고요. 그래서 선택을 했던 게 하우스라는 댄스 장르. 네. Who's the girl that's dancing next to it? 네. 그리고 이제 이번에 일본 활동 가면서 겸사겸사 뭔가 시간이 이제 좀 남는 시간들이 있더라고요. 그래가지고 저는 이제 스스로 관계자. No, you go to like certain events that play house music. If I see somebody dancing like this, wow. 그래서 그러다 보니까 이제 춤을 다시 추게 되고 다시 그 뭔가 어릴 적 그런 그 감정들이 다시 솟아나더라고요. 하우스를 치면서. 네. 하우스가 되게 재밌는 장르인 것 같아요. 네. 이제는 제가 혼자 연습하기보다는 저도 뭔가 그 어렸을 때 그런 느낌들을 다시 생각을 해서 좀 배워보고 싶다라는 생각을 좀 많이 했어요. 그래서 좀 가능하다면 좀 유명한 댄서분들에게 좀 같이 가서 배우고 그런 영감들을 좀 받고 좀 하고 싶습니다. 요즘은. 네. 여러분 또 한 해가 지나갔습니다. 정말 시간이 빠르지 않습니까, 여러분? 올해도 고생하셨습니다. 네? 2017년 정말 많은 사랑을 받았던 한 해라고 생각해요. 그런 게 다 여러분들 덕분에 있었던 일이었던 것 같고 2018년도에도 뭔가 여러분들에게 변치 않는 그런 모습들을 좀 많이 보여드리고 싶어요.
뭐 꿈도 많고 이제 아직 너무 부족한 점도 많지만 그래도 나름대로 잘 성장하고 있는 것 같아서 너무 감사하고 그리고 그 성장을 가장 많이 도와준 가족과 친구들과 함께 우리 아민들이 너무 많이 제 성장을 도와주셔서 그리고 제가 저를 사랑할 수 있게 많이 도와주셔서 정말 감사합니다. 저도 2018년에는 더 몸 관리 잘해서 아미 여러분들에게 속상한 모습들 안 보이도록 많이 노력할 테니까 아미 여러분들도 저희 믿고 2018년에도 함께 했으면 좋겠습니다. 너무 고생 많았습니다. 더 대박나는 한 해가 될 것 같습니다. 저희 말고 여러분이요. 하시는 거 다 잘 되고 꿈 모두 이루시고 꿈이 없으신 분들도 괜찮습니다. 뭐 꿈 없을 수도 있어요. 행복하시면 됩니다. 행복하게 새해를 시작하면서 행복하게 한 해 또 마무리 짓는 그런 2018년이 되었으면 좋겠습니다. 언제나 행복하시고 건강하시고 손키스도 많이 받으시고 하트도 많이 받으시고 언제나 건강하시고 해피하게 지내셨으면 좋겠습니다. 2018년엔 항상 하루하루 행복한 하루만 됐으면 좋겠고 그리고 좋은 날만 가득했으면 좋겠고 우는 날보다는 웃는 날만 있었으면 좋겠어. 그러니까 제가 함께 같이 날 준비됐으니까 우리 2018년에는 같이 새로운 길을 또 재미난 추억들을 만들어 보자고요. 파이팅. 아니 파이팅. 그럼요. 파이팅. 아 그리고 이제 뭐 이제 제가 이제 당사자가 아니기 때문에 뭐 많은 걸 얘기할 수는 없지만 제가 호비의 믹스테이프의 트랙을 이제 몇 개 들어봤습니다. 진짜 깜짝 놀랐습니다. 진짜 이제는 정말 That Hobbypalooza concert is still and it lives in my memories. So good. 완전히 된 건 아니지만 어쨌든 저한테 이제 몇 개 들려줬는데 진짜 이제는 본인의 확실히 본인의 색을 확실히 입었구나. 왜냐면 항상 그 전까지 호비가 고민하던 게 본인의 색이나 어떤 그런 이제 본인은 이제 춤으로 시작해서 나는 음악에 대해서는 약간 이런 게 있었는데 어떻게 보면 약간 좀 자신감이 좀 부족하던 그런 호비가 있었는데 근데 그 트랙 듣고 제가 진짜 아, 야 이제 진짜 됐다. 12시가 되기 30분 전 11시 30분이었죠. 정말 방탄소년단 처음 데뷔할 때의 느낌이랄까? 그 느낌이 그 느낌보다 더 심했던 것 같아요. 예. 정말 긴장이 많이 됐고 엄청 떨렸었던 것 같아요. 예. 이제 딱 거의 11시 한 45분쯤 되니까 이제 막 진짜 제 진석으로 막 목소리가 나오기 시작해. 대체 진짜 나오냐? 그렇게 시작하고요. 11시 55분부터 이게 미쳐가기 시작합니다. 이게 미쳐가기 시작해요. 소리는 계속 나고 막 이제 심지어 막 배도 아프기 시작해요. 막 긴장을 하니까 그래도 야 와 이거 나오냐 와 이제 딱 12시 오게 되니까 색다릅니다 여러분. 네 색달라요. 진짜 꿈이 이루어졌고요. 네 그리고 목표가 달성이 됐네요. 믹스테이프 발매를 꼭 하고 싶었던 그 목표가 달성이 돼서 지금 너무 기쁘고요. 형이 뭘 찾은 거야? 뭐야? 한복이라고. 진짜. 원래 남준이 안 온 걸 들었는데 내가 꽂혀서 어디요? 어디요?
어제 기분이 어때요? 어제 찐 찍어주니까 느낌 새롭네. 아, 기분이 어때? 4K로 찍어주시네. 아, 기분 좋지. 아, 화질 이게... 좋아요, 화질 좋아요. 모공까지 다 나와. 아, 그렇게 하는 거야? 네. 아, 빠지래요. 죄송합니다. 죄송합니다. 아, 좋네. 맞죠? 자, 진짜. 아, 재요. 자, 이제 갑시다, 형님. 아, 다 찍었다, 찍었다. 빨리 됐어요, 빨리 됐어요. 여러분, 오랜만에 들어갑니다. 쭈라쭈, 하투. 주러스 아세요, 여러분? 멤버들이 사온 주러스. No, this... This chapter has been dedicated to Hobi. It's been such a wholesome episode overall. All of them need to have like a dog meetup. Yeah. For the stars. Hey, 미치듯까지 So why I go wild 이런 생각 없이 젊음을 느껴보자고 아 믹스테이프 네, 이렇게 친절하게 찍어주는 정국이를 너가 너무 고마워요 너무 고맙다 어디서 보도 아이고 아이고 우리 친구 아이고 멤버 다 왔습니다 야 그래도 정말 최고의 멤버들은 된 것 같아요 잘 살았네요 자, 예. 멤버들 다 왔어 이게 뭔가 한꺼번에 온 것보다 한 명씩 오는 게 되게 좋네 아, 오늘 다 따라왔구나 다 따라왔어 거의 오 보름달 아닙니까? 달 예쁘다 달이 차오른다 누나 너무 작은 거 아니야? 밥 드신 거 맞습니까? 또또또또또 또또또또 자 태형이 지장 출발 안 하신 분들 빨리 한 번씩 해주시죠 내가 간다 안 드신 감독님들 이야 뼈 없죠? 오케이 이제 줄걸? 됐었네 갈비밥 한번 할까?